24ชั่วโมงรายการนี้และรายการไว้ทุกรายการเป็นรายการทั่วไปสามารถรับชมได้ทุกวัยHonorable Presidents of the Convocation Ceremony, Your Excellency Wan Muhammad Nor Mata, President of the Foundation of Islamic Higher Education Southern Thailand, University Council Members, Directors, Head of Departments, Lecturers, Graduates, Distinguished Guests, Ladies and Gentlemen, May peace be upon you. On this very special and blessing occasion of the 13th Convocation Ceremony,For the academic year of 2015, I would like to warmly welcome all honorable guests and all participants to this meaningful occasion at Fatani University, where we share our love and happiness to our Fatani graduates. We are very proud of the graduates' success today as the first result of their great endeavors throughout the years of study in this garden of knowledge. We would like to express congratulations to them and may AllahAlmighty bless them all. أيها الحفل الكريم خير ما نبدأ ونستهل به هذه الحفلة المباركة تلاوة عطرة من آيات الله الذكر الحكيم يتلوها على مسامعنا القارئ الأستاذ علوي بن عبد الحميد ريوم المحاضر من مركز خدمة القرآن كلية الدراسات الإسلامية والقانون بجامعة فطاني فليتفضل مشكورا مأجورا.Untuk memeriahkan majlis penganugerahan ijazah kali ini dimulai dengan bacaan ayat-ayat suci Al-Quranul Karim yang akan disampaikan oleh Ustaz Alawi bin Abdul Hamid Rayumu dari Markaz Khidmat Al-Quran Fakulti Pengajian Islam dan Undang-Undang Majlis mempersilakan เพื่อความเป็นสิริมงคลในพิธีอันทรงเกียรตินี้ลำดับต่อไปจะเป็นการสดับรับฟังองค์การอันประเสริฐจากมหาคัมภีร์อัลกุรอานคารีมโดยอุสตาซอาลาวีอับดุลฮามิดรอยูมงอาจารย์ประจำศูนย์ศึกษาอัลกุรอานคณะอิสลามศาสตร์และนิติศาสตร์ Assalamu alaikum wa rahmatullahi wa barakatuh أعوذ بالله من الشيطان الرجيمإن هذه أمتكم أمة واحدة إن هذه أمتكم أمة واحدة وأنا ربكم فاعبدونوتقطعوا أمرهم بينهم كل إلينا راجعون فمن يعمل من الصالحات وهو مؤمنوهو مؤمن فلا كفران لسعيه وإنا له كاتبون وحرام على قرية أهلكناها أنهم لا يرجعونوحرام على قرية أهلكناها أنهم لا يرجعون حتى
حَتَّى إِذَا فُتِحَتْ يَأْجُوجُ وَمَأْجُوجُ وَهُمْ مِنْ كُلِّ حَدَبٍ يَنْسِلُونَ واقترب الوعد الحق واقترب الوعد الحق فإذا هي شاخصة أبصار الذين كفروا فإذا هي شاخصة أبصار الذين كفروا يا ويلنا يا ويلنا قد كنا في غفلة من هذا يا ويلنا قد كنا في غفلة من هذا بل كنا ظالمين إنكم وما تعبدون من دون الله حصب جهنم أنتم لها أنتم لها واردون لو كان هؤلاء آلهة ما وردوها وكل فيها خالدون لهم فيها زفير لهم فيها زفير لهم فيها زفير وهم فيها لا يسمعون إن الذين سبقت لهم من الحسنى أولئك عنها مبعدون اللهم اجعلنا من المحسنين لا يسمعون حسيسها وهم فيها وهم فيما اشتهت أنفسهم خالدون لا يحزنهم الفزع الأكبر وتتلقاهم الملائكة هذا يومكم هذا يومكم الذي كنتم توعدون يوم نطوي السماء كطي سجل للكتب كما بدأنا أول خلق نعيده وعدا علينا وعدا علينا إنا كنا فاعلين ولقد كتبنا في الزبور من بعد الذكر أن
وَأَنَّ الْأَرْضَ يَرِثُهَا عِبَادِيَ الصَّالِحُونَ إِنَّ فِي هَذَا لَبَلَاغًا إن في هذا لبلاغا لقوم عابدين وما أرسلناك إلا رحمة للعالمين أيها الحفل الكريم الفقرة التالية كلمة الترحيب لمناسبة حفل التخريج لهذا العام يقدمها الأستاذ صالح طالب نائب رئيس الهيئة التعليمية العليا بجنوب تايلاند فليتفضل مشكورا كوريان تشيرن رونغ باتان مونيتي เพื่อการอุดมศึกษาอิสลามภาคใต้อาจารย์ซอลิห์ตาเละกล่าวต้อนรับبسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على رسول الله وعلى آله وصحبه ومن تبعهم بإحسان الدين ربنا آتنا من لدنك رحمة وهب لنا من أمرنا رشدا เรียนพนักท่านวันมอมหลัดมอวัฒนายกสภามหาวิทยาลัยพอตอนนี้คณะกรรมการสภามหาวิทยาลัยคณะกรรมการมูลนิธิเพื่อการอุดมศึกษาอิสลามภาคใต้อธิการบดีรองอธิการบดีคณะผู้บริหารมหาวิทยาลัยตัวแทนจากแม่ทัพภาคที่4จากหน่วยงานราชการ Excellency Dr. Abdul Aziz bin Abdullah Al Ahmad former Deputy Minister of British Affairs Saudi Arabia Kingdom of Saudi ArabiaYang amat berhormat Datuk Wira Profesor Dr. Jamil Usman from IIIT Malaysia, Excellency Sheikh Khalid Khulaif Musib Ahmad Al Zainah from Kingdom of Saudi Arabia, ผู้ปกครองนักศึกษาและแขกผู้เกียรติทุกท่าน Assalamu alaikum warahmatullahi wabarakatuh. กระผมในนามมูลนิธิเพื่อการอุดมศึกษาอิสลามภาคใต้คณะผู้บริหารคณาจารย์บุคลากรและนักศึกษามหาวิทยาลัยปัตตานีขอต้อนรับนายกสภามหาวิทยาลัยปัตตานีประธานในพิธีและผู้มีเกียรติทุกท่านเข้าสู่บรรยากาศพิธีประสาทปริญญารุ่นที่3ของมหาวิทยาลัยปัตตานีด้วยความยินดียิ่งและขอขอบคุณท่านนายกสภามหาวิทยาลัยเป็นอย่างสูงที่ได้กรุณาเสียสละเวลามีค่ามาเป็นประธานในพิธีประสาทปริญญาในวันนี้ในโอกาสนี้กับผมใคร่ขอแสดงความยินดีกับทุกฝ่ายที่มีส่วนร่วมในการส่งเสริมสนับสนุนมหาวิทยาลัยปัตตานีจนประสบความเจริญก้าวหน้าอย่างต่อเนื่องความสามารถผิดบัณฑิตที่มีคุณภาพเพื่อทำหน้าที่รับใช้และพัฒนาสังคมประเทศชาติและมนุษยชาติอีกรุ่นหนึ่งขอร่วมแสดงความปลื้มปิติกับนักศึกษาและผู้ปกครองที่สามารถฟันฝ่าอุปสรรคตลอดระยะเวลาของการศึกษาจนก้าวมาถึงวันนี้วันแห่งความสำเร็จและความภาคภูมิใจอัลฮัมดุลิลลาฮิลลาซีบินิอมะติฮิตะติมุศ-ศอลิฮาตมหาวิทยาลัยปัตตานีได้ถือว่าเป็นมหาวิทยาลัยแห่งแรกและแห่งเดียวในประเทศไทยที่ได้ดำเนินการเป็นมหาวิทยาลัยวะกัฟโดยทรัพย์สินทั้งหมดเป็นศาสนสมบัติที่หลายๆฝ่ายได้ร่วมกันระดมทุนบริจาคมอบหมายกับพระผู้เป็นเจ้าเพื่อประโยชน์ส่วนรวมดังนั้นมหาวิทยาลัยปัตตานีจึงเป็นสมบัติที่พวกเราทุกคนร่วมเป็นเจ้าของร่วมปกป้องและจะต้องร่วมส่งเสริมสนับสนุนให้เกิดประโยชน์สูงสุดปัจจุบันมหาวิทยาลัยปัตตานีถือเป็นมหาวิทยาลัยที่มีทรัพย์สินวักับที่มีมูลค่ามากที่สุดในประเทศไทยมีที่ดินเกือบ 2,000 ไร่จากทั้ง3วิทยาเขตคือวิทยาเขตปารามีแต่ตำบลบุดีจังหวัดยะลาวิทยาเขตสรงตำบลเขาตูมอำเภอยะรังจังหวัดปัตตานีอำเภอและวิทยาเขตในอนาคตคือวิทยาเขตปัตตานีจายามาดีนัสสลามที่ตำบลบานามเมืองจังหวัดปัตตานีอัลฮัมดุลิลลาห์
มาในฟอตอนีภายใต้การส่งเสริมสนับสนุนและดูแลโดยมูลนิธิเพื่อการอุดมศึกษาสลามภาคใต้ภายใต้การควบคุมกำกับของสภามหาวิทยาลัยฟอตอนีและภายใต้การบริหารจัดการของคณะการบริหารมหาวิทยาลัยได้เริ่มแนวความคิดใหม่ที่จะทำให้ทรัพย์สินวากัฟมีรายได้ที่ต่อเนื่องเคียงคู่กับผลบุญที่ยั่งยืนเป็นแนวคิดที่ให้ทรัพย์สินวากัฟเกิดธุรกิจการค้าการบริการและเกิดประโยชน์สูงสุดในการสร้างรายได้ด้วยความคิดที่เริ่มอันนี้และด้วยความร่วมมือความมุ่งมั่นพยายามของทุกๆฝ่ายและด้วยความช่วยเหลือจากอัลลอฮฺสุบฮานาอูตาลาระบบวากัฟที่ทันสมัยและมีประสิทธิภาพเหมาะสมกับบริบทและความต้องการของสังคมในยุคปัจจุบันคงจะเกิดขึ้นในประเทศไทยและจะมีส่วนสำคัญในการพัฒนายกระดับในการสร้างความเข้มแข็งให้แก่มหาวิทยาลัยปัตตานีจนสามารถพึ่งพาตนเองได้และสร้างคุณประโยชน์ให้กับสังคมส่วนรวมได้เต็มประสิทธิภาพในอนาคตอินชาอัลลอฮ์กระผมในนามมูลนิธิพุทธการอุดมศึกษาอิสลามภาคใต้ขอขอบคุณท่านผู้มีเกียรติทุกท่านอีกครั้งหนึ่งที่ได้ตระหนักในความสำคัญต่อการพัฒนาของเยาวชนด้านการศึกษาในวันนี้โดยมาร่วมเป็นเกียรติแสดงความยินดีให้กับความสำเร็จของบัณฑิตมหาลัยปัตตานีรุ่นที่13ในครั้งนี้ขอพระองค์อัลลอฮฺซุบฮานะฮูวะตะอาลาได้ทรงตอบแทนท่านทั้งหลายด้วยกุศลบุญที่จะนำพาให้ได้ประสบกับความสุขสันติทั้งในโลกนี้และโลกหน้าร็อบบานาตินาฟิดดุนยาซะนะฮ์วะฟิลอาคิเราะฮ์ซะนะฮ์วะกินาอะซาบันนาร์วะศ็อลลัลลอฮุอะลานบีนามุฮัมมัดวะอะลาอาลีวะศ็อฮบีฮิวะสะลามุอะลัยกุมวะเราะฮ์มะตุลลอฮิวะบะเราะกาตุฮ์ أيها الحفل الكريم التقرير العام لأنشطة الجامعة وإنجازاتها في هذه السنةيقدمها فضيلة رئيس جامعة فطاني الأستاذ المساعد الدكتور إسماعيل لطفي جبكية فليتفضل مشكورا ขอเรียนเชิญอธิการบดีมหาวิทยาลัยฟาตานีผู้ช่วยศาสตราจารย์ดร. อิสมาอีล ลุตฟี จับบะกียะห์กล่าวรายงานสรุปกิจการมหาวิทยาลัยฟาตานีالسلام عليكم ورحمة الله وبركاته الحمد لله الذي وفقنا لهذا العمل الصالح عمل التربية والتعليم عمل تكريم أهل العلمالحمد لله الذي جعلنا أمة واحدة نعبد الله وحده لا شريك له اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيدربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين เรียนคณะท่านวันมุฮัมมัดวันมุฮัมมัดโนมาทานายกสภามหาวิทยาลัยฟาตานีأصحاب الفضيلة والسعادة أعضاء مجلس أمناء جامعة فطانيأصحاب الفضيلة والسعادة ضيوف شرف الحفل داخل البلاد وخارجها أصحاب السعادة أعضاء الهيئة الإدارية والتدريسية بجامعة فطاني أولياء أمور الطلبة والخريجين على الأخص ضيوف الكرامأبنائي الخريجين والخريجات حفظكم الله ورعاكم ผมรู้สึกเป็นเกียรติอย่างสูงที่คณะท่านวันมุฮัมมัดโนมาทานายกสภามหาวิทยาลัยฟาตานีได้กรุณาสละเวลาอันมีค่ามาเป็นประธานในพิธีประสาทปริญญาแก่ผ
ู้สำเร็จการศึกษาจากมหาวิทยาลัยฟาตานีรุ่นที่13ประจำปีการศึกษา2015ในวันนี้ซึ่งเป็นมงคลพิธีที่มีความหมายอย่างยิ่งสำหรับผู้สำเร็จการศึกษาที่พร้อมจะก้าวไปสู่ความสำเร็จในวิชาชีพทั้งยังความปลาบลื้มปิติยินดีและภาคภูมิใจเป็นอย่างยิ่งให้เกิดขึ้นแก่ผู้ปกครองครอบครัวตลอดจนคณาจารย์ที่ร่วมผลิตกำลังคนคุณภาพที่มีความพร้อมในทุกมิติทั้งศาสตร์ศิลปะสังคมศาสนาและวัฒนธรรมเพื่อออกไปพัฒนาชาติบ้านเมืองและอุมมะห์ต่อไปมหาวิทยาลัยฟาตานียึดมั่นในเจตนารมณ์ของอัลกุรอานซึ่งอัลลอฮ์ได้ทรงบัญชาว่าอาอูซุบิลลาฮิมินัชชอยฏอนิรเราะญีมวะมาอัรซัลนากะอิลลาเราะห์มะตันลิลอาละมีนและเรามิได้ส่งเจ้าโอ้มุฮัมมัดมาเพื่ออื่นใดนอกจากเพื่อเป็นความเมตตาแก่ประชาชาติทั้งปวงนั่นคือการผลิตบัณฑิตที่มุ่งสู่การแสวงหาความรู้ตามหลักคำสอนของอัลกุรอานในซึ่งอัลลอฮฺ سبحانه และ تعالى ได้ทรงสอนแนะว่าวะกุลร็อบบิซิดนีอิลมาและจงกล่าวเถอะข้าแต่พระผู้อภิบาลของฉันขอพระองค์ทรงโปรดเพิ่มพูนความรู้ที่ถูกต้องเที่ยงตรงเป็นประโยชน์และมีความจำเริญในชีวิตแห่งโลกนี้และสืบเนื่องไปยังโลกหน้าแก่ฉันด้วยเถอะมหาวิทยาลัยฟาตานีมุ่งมั่นสู่การเป็นสถาบันอุดมศึกษาที่มีมาตรฐานระดับสากลผลิตบัณฑิตและพัฒนาองค์ความรู้ที่บูรณาการหลักการอิสลามอย่างมีดุลยภาพสร้างสรรค์สังคมคุณธรรมและสันติภาพที่ยั่งยืนซึ่งดังกล่าวนี้เป็นจุดยืนของมหาวิทยาลัยฟาตานีในการรับผิดชอบต่ออนาคตของประเทศและอุมมะห์ในขณะเดียวกันมหาวิทยาลัยฟาตานีก็มีความมุ่งมั่นอย่างแน่วแน่ในการสร้างสรรค์สังคมอุมมะตันวาฮิดะตันโดยผมเพราะจิตวิญญาณของการเป็นปัญญาชนมุสลิมที่เปลี่ยนด้วยศรัทธาที่ถูกต้องและมีความเป็นอารยชนที่เพียบพร้อมด้วยคุณธรรมและจริยธรรมอีกทั้งจิตสำนึกสาธารณะในมวลหมู่นักศึกษาและคณาจารย์เพื่อเป็นกำลังสำคัญในการร่วมขับเคลื่อนสังคมด้วยเมตตาธรรมและความรู้ตามเจตนารมณ์ของอัลกุรอานและอัสซุนนะห์ในปัจจุบันมหาวิทยาลัยฟาตานีมีหลักสูตรที่เปิดดำเนินการรวมแล้ว24สาขาวิชาจำแนกเป็นระดับปริญญาตรี18สาขาวิชาระดับประกาศนียบัตร2สาขาวิชาระดับปริญญาโท3สาขาวิชาและระดับปริญญาเอก1สาขาวิชาในปีการศึกษา2559ที่จะถึงนี้มีหลักสูตรที่จะเปิดใหม่จำนวน3หลักสูตรหรือ4หลักสูตรเพื่อตอบสนองความต้องการกำลังคนของประเทศและอุมมะห์
รวมถึงเพื่อตอบสนองการก่อเกิดประชาคมอาเซียนได้แก่หลักสูตรศึกษาศาสตร์บัณฑิตสาขาวิชาสอนภาษาอังกฤษสาขาวิชาสอนภาษามลายูสาขาวิชาสอนเคมีและปริญญาเอกสาขาภาษาอาหรับในปีการศึกษา2558นี้มีผู้สำเร็จการศึกษาจากมหาวิทยาลัยฟอตอนีรวมทั้งสิ้น672คนประกอบด้วยระดับปริญญาโท20คนและระดับปริญญาตรี652คนและในท้ายที่สุดนี้ผมใคร่ขออนุญาตกล่าวรายงานเป็นภาษาอาหรับสำหรับแก่ผู้มีเกียรติจากต่างประเทศومن محاسن الحنيفية السمحة أن حثت خير أمة أخرجت للناس على تقدير أهل العلم وخاصته وتكريمهم ورفع مقامهم ومنزلتهم بين العالمين العاملين لما يتمتعون بالمكانة العلمية وبما يقدمون الخدمات الجلية وجامعة فطاني هي مؤسسة علمية للتعليم العالي الإسلامي الوحيدة في تايلاند إحدى مآثركم الكريمة ومحامدكم العظيمة في نائية المعمورة ترنو باعتزاز وتعتز بابتهاج في كل مناسبة سنوية لتخريج كوكبتها العلمية أن يتم فيها توكيد الولاء والوطيد والوفاء وتوطيد الوفاء لرجالات الأمة ومؤسساتها وهيئاتها مما أسهموا بنصيب وافر بشكل أو بآخر في تبصير مجتمعات الأقليات المسلمة المحلية والإقليمية العالمية من خلال أبنائها الدارسين في هذه الجامعة بأمور دينهم ودنياهم لصلاح العباد والبلاد كما تنوه الجامعة بتثمين الجهود المباركة في خدمة المجتمع بتقديم وافر الامتنان وزاخر العرفان أن تحتفي بتكريم اتحاد طلبة جامعات ومعاهد الدول العربية بمنحه شهادة التميز في خدمة المجتمع تقه برجسا وفاء واحتفاء في ثنايا حفل تخريج الدفعة الثالثة عشرة لطلبة الجامعة في هذا اليوم الأغر يوم الأحد 9 رجب 1437 من الهجرة الموافق 17 إبريل 2016. أيها الحفل الكريم، بحضوركم الميمون نعتز ونبتهج بتجديد نجاحات وتجسيد إنجازات. ففي الجامعة 24 تخصصاً بالتوزيع على 18 قسماً أكاديمياً للمرحلة الجامعية الليسانس وقسم واحد في الدبلوم العالي التربوي وفي مرحلة الماجستير 4 أقسام أكاديمية وقسم واحد في مرحلة الدكتوراه وتجمع الجامعة بمشيئة الله فتح 4 أقسام أكاديمية جديدة
في العام المقبل 2016 بكلية التربية في تخصصات تعليم اللغة الإنجليزية وتعليم اللغة الملايوية وتعليم الكيمياء لتلبية متطلبات في سوق العمل وكذلك مرحلة الدكتوراه لقسم اللغة العربية. وللعام الجامعي 2015 الماضي نحتفي بتخريج الكوكبة 13 بمجموع 672 طالب وطالبة لعشرين خريجا وخريجة من في الماجستير و652 طالب وطالبة في مرحلة البكالوريوس منهم طالبة حديثة الإسلام حصلت على المنح الدراسية من لدن وزارة الأوقاف والشؤون الإسلامية بدولة الكويت طوال فترة دراستها لدرجة البكالوريوس في قسم أصول الدين بكلية الدراسات الإسلامية والقانون بالجامعة. منتهزا فرصة هذه المناسبة الكريمة لأثمن بأسمى الشكر وأسنى التقدير على تشريفكم لطلبة الجامعة وأعضاء هيئة التدريس أولياء الأمور وهو دليل على اهتمامكم بأبنائكم الخريجين وحرصكم على مشاركتكم فرحة التخرج والنجاح لأبنائكم وبناتكم ومؤملا صالح دعائكم نحو دخولهم معتركة الحياة الطيبة والعمل الإسلامي المبارك. أبنائي الطلاب وبنات الطالبات، إن العلم نور ونور الله لا يهدي لعاصي، فعليكم بالطاعة وتقوى الله في كل وقت وحين طالبا منه العليم الحكيم أن يزيدكم علما وعملا ودرجة وشرفا، وقل رب زدني علما ثم عليكم العمل بموجبه، وقل اعملوا فسيرى الله عملكم ورسوله والمؤمنون وستردون إلى عالم الغيب والشهادة فينبئكم بما كنتم تعملون. ونشر رحمة الله عز وجل للعالمين، وما أرسلناك إلا رحمة للعالمين. بني ได้เวลาอันเป็นบารักะห์แล้วผมขอเรียนเชิญคณะท่านวันมุฮัมมัดโนมาธานายกสภามหาวิทยาลัยได้โปรดประกาศปริญญาแก่ทุสดีแด่บัณฑิตมหาวิทยาลัยบัณฑิตและมหาบัณฑิตมหาวิทยาลัยฟอตอนีพร้อมกับตกบริจาคเพื่อเป็นความบารักะในการดำเนินชีวิตและการประกอบอาชีพให้เจริญก้าวหน้าเป็นทรัพยากรบุคคลที่มีคุณค่าคุณภาพของชุมชนสังคมประเทศชาติและอุมมะห์สืบต่อไปบะนาอาตินาฟิดดุนยาฮะซะนะวะฟิลอาคิเราะติฮะซะนะตวะกินาอะซาบันนาอะกูลกอลิฮาซาวะอัสตัฆฟิรุลลอฮะลีวะละกุมوأفوض أمري إلى الله إن الله بصير بالعباد وصلى الله على نبينا محمد وعلى آله وصحبه وسلم والسلام عليكم ورحمة الله وبركاته. السلام. الفقرة التالية هي فقرة تقديم الشهادات لجميع الخريجين والخريجات. يتفضل بتقديمها راعي الحفل الأستاذ ون محمد نور مأتا رئيس مجلس أمناء الجامعة. فليتفضل مشكورا ลำดับต่อไปเป็นการประสาทปริญญาบัตรมหาวิทยาลัยฟาตอนีรุ่นที่13ประจำปีการศึกษา2558ขอเรียนเชิญท่านประธานในพิธีพระท่านวันมูฮัมหมัดนอร์มัทธาประสาทปริญญาแก่บัณฑิตขอเรียนเชิญผู้ช่วยศาสตราจารย์ดร.อิสมาอิลลุตฟีจะปักเกียอธิการบดีมหาวิทยาลัยฟาตอนีข
ขอเรียนเชิญรองศาสตราจารย์ดร.มูฮัมหมัดซะกีเจฮะคณบดีบัณฑิตวิทยาลัยร่วมเป็นสักขีพยานขอเรียนเชิญดร.มูฮัมหมัดดาวูดบินร่าหมานผู้แทนคณะกรรมการบัณฑิตศึกษาเบิกผู้สำเร็จการศึกษาเข้ารับการประสาทปริญญาบิสมิลลาฮิรเราะห์มานิรเราะฮีมอัลฮัมดุลิลลาฮิลละซีบินิอ์มะติฮิตะติมุศศอลิฮาตวัสสลาตุวัสสลามุอะลามันคอตมัลลอฮุบิฮินนุบุวาตอัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮ์หลักสูตรศิลปศาสตร์มหาบัณฑิตสาขาวิชาชารีอะห์ Master of Art ชารีอะห์นางสาวซัลมาเดมอลิงหลักสูตรศิลปศาสตร์มหาบัณฑิตสาขาวิชาประวัติศาสตร์และอารยธรรมอิสลาม Master of Art Islamic History and Civilization นางสาวซาริปะห์กาเจหลักสูตรศิลปศาสตร์มหาบัณฑิตสาขาวิชาภาษาอาหรับและวรรณคดี Master of Art Arabic Language and Literature นางสาวอะห์ลามเจสอนเนหลักสูตรศิลปศาสตร์มหาบัณฑิตสาขาวิชาชารีอะห์ Master of Art Shariah นายอับดุลกอเดยีมะเด็งนายอับดุลอิลาห์สะตาหลักสูตรศิลปศาสตร์มหาบัณฑิตสาขาวิชาอิสลามศึกษา Master of Art Islamic Studies นายมะรอสุดีละยะผาในายอับดุลอาซิสเวนาเวหลักสูตรศิลปศาสตร์มหาบัณฑิตสาขาวิชาประวัติศาสตร์และอารยธรรมอิสลาม Master of Art Islamic History and Civilization นายมะรวานฮะยีมะมิงหลักสูตรศิลปศาสตร์มหาบัณฑิตสาขาวิชาภาษาอาหรับและวรรณคดี Master of Art Arabic Language and Literature นายฮัสซันมะสาพาในอับดุลกะรีมอุเซงหลักสูตรรัฐศาสตร์มหาบัณฑิตสาขาวิชาการปกครอง Master of Political Science Government นายสลามเจมะแซนายอัดนันมะดอแซนายอะฮ์มะซะมาเอและนายอุสมานซาเลห์วัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮ์วะบะเราะกาตุฮ์ขอเรียนเชิญรองศาสตราจารย์นิเวเตฮะยีวามิงคณบดีคณะวิทยาศาสตร์และเทคโนโลยีร่วมเป็นสักขีพยานขอเรียนเชิญผู้ช่วยศาสตราจารย์ดร.ปิติสันหีมรองคณบดีฝ่ายวิชาการและวิจัยคณะวิทยาศาสตร์และเทคโนโลยีเบิกผู้สำเร็จการศึกษาเข้ารับการประสาทปริญญาบิสมิลลาฮิรเราะห์มานิรเราะฮีมอัลฮัมดุลิลลาฮิลละซีบินิอ์มะติฮิตะติมุศศอลิฮาตวัสศอลาตุวัสสลามุอะลามันคอตมัลลอฮุบิฮินนุบุวาตอัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮ์วะบะเราะกาตุฮ์หลักสูตรเทคโนโลยีบัณฑิตสาขาวิชาวิทยาการคอมพิวเตอร์หลักสูตรนานาชาติเกียรตินิยมอันดับหนึ่ง Bachelor of Technology in Computer Science International Program First Class Honors นางสาวะดานีฮายีอารุณนางสาวนูรอฮายีเลาะและนางสาวมาวัดดะบือราเฮงหลักสูตรเทคโนโลยีบัณฑิตสาขาวิชาวิทยาการคอมพิวเตอร์หลักสูตรนานาชาติเกียรตินิยมอันดับ2 Bachelor of Technology in Computer Science International Program Second Class Honors นางสาวอานิสะเวโด
หลักสูตรเทคโนโลยีบัณฑิตสาขาวิชาวิทยาการคอมพิวเตอร์หลักสูตรนานาชาติ Bachelor of Technology in Computer Science International Program นางสาวคอดิยะเจเลาะนางสาวต่วนสุบยะกุยงอนางสาวตอยบะอุมาซาเละนางสาวนุรมีรอเมงนางสาวนุรพุษนามะสะนางสาวนุรุนไอนีอาวามนางสาวฟาติมะอีซอมูซอนางสาวฟาอิซะแมนางสาวมุรณีติยานางสาวมุรณีบูราเฮงนางสาวแวนัสรออาเดนางสาวอมันตาแฮนางสาวอาอิซาบินยูโซนางสาวอิตินติซามแวกุนิงนางสาวอาฟิซามะลีนางสาวฮุสนาเจแมและนางสาวพัทยาดาโอหลักสูตรวิทยาศาสตร์บัณฑิตสาขาวิชาวิทยาศาสตร์ Bachelor of Science in Science นางสาวกิตมะบูราเฮงนางสาวไซนับสมะลีนางสาวซาฟิซาตรอแซนางสาวสุมัยยะเจสาแมนางสาวสุไรฟ้าอับดุลมานะนางสาวดริยะสมาแอนางสาวนัจดาจอหวังนางสาวนายุวาสามะนางสาวนุรมะกะดาแซนางสาวนุรกุดาเจเฮงนางสาวนุรฟาดิละดอละนางสาวนุริซันมอนองนางสาวนุริอันเปาะแต่นางสาวนุริฮามะรางุนางสาวฟาดิละยูโซนางสาวฟาดิละอาแวนางสาวฟาติฮะสนินางสาวฟาติฮะอาแวกุจินางสาวมาสุรีตือบิงมะนางสาวยามิละเอ็งปิยานางสาวรอกิยะฮายีสามเองนางสาวรอฮิมะโตลูนางสาวสานิดาบุเนนางสาวสุภาวดีฮายีกาเดนางสาวสวยบะบูซูนางสาวอัสมะเจลังนางสาวอัสมะปาแนนางสาวอาซียะสาเมงนางสาวอามิโนบากานางสาวอารินาฮาแวนางสาวฮัสนะฮายีดานิงและนางสาวฮานานวาเยงหลักสูตรวิทยาศาสตร์บัณฑิตสาขาวิชาเคมีประยุกต์เกียรตินิยมอันดับ2 Bachelor of Science in Applied Chemistry Second Class Honors นางสาวฮานานยาเซงหลักสูตรวิทยาศาสตร์บัณฑิตสาขาวิชาเคมีประยุกต์ Bachelor of Science in Applied Chemistry
นางสาวสุฮดามานุนางสาวซาดะสาและนางสาวฟาติมะสาและนางสาวมาราศีไสเกตนางสาวสุญญานีเจอาแวนางสาวอัสมะบะละแซและนางสาวหุสนาสละหลักสูตรเทคโนโลยีบัณฑิตสาขาวิชาวิทยาการคอมพิวเตอร์ Bachelor of Technology in Computer Science นายซอลาฮุดดินกูโนนายซุนกิฟลีมะซานายมูฮัมหมัดอัฟฟันดีอุมานายมูฮัมหมัดอิฟฟัตปาทานนายมูฮัมหมัดซอเละมามะนายรับฟันนี่สามารถดีนายหวันฟาริดปดุกานายอนันต์กสิรักษ์นายอมริตศรีสมุทรนายอับดุลมุไฮมินแลนายฮากิมชุมเสนนายอาริฟมามุนายอาลาวีนุ้ยผอมนายอิมรอนซาแอและนายอิสมาแอกิยะหลักสูตรวิทยาศาสตร์บัณฑิตสาขาวิชาวิทยาศาสตร์ Bachelor of Science in Science นายนัสมีมหามะหลักสูตรวิทยาศาสตร์บัณฑิตสาขาวิชาเคมีประยุกต์ Bachelor of Science in Applied Chemistry นายสภุวรรณดิรามะวัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮ์วะบะเราะกาตุฮ์ขอเรียนเชิญผู้ช่วยศาสตราจารย์จิรพันธ์เดมะคณบดีคณะศึกษาศาสตร์ร่วมเป็นสักขีพยานขอเรียนเชิญผู้ช่วยศาสตราจารย์มหมัดสุกรีมัญยูนุรองคณบดีฝ่ายวิชาการและวิจัยคณะศึกษาศาสตร์เบิกผู้สำเร็จการศึกษาเข้ารับการประสาทปริญญาบิสมิลลาฮิรเราะห์มานิรเราะฮีมอัลฮัมดุลิลลาฮิลลซีบินิอ์มะติฮิตัมุศอลิฮาตวัสศอลาตุวัสสลามอะลามันคัตมัลลอฮ์บิฮินนุบูวาตอัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮ์หลักสูตรศึกษาศาสตร์บัณฑิตสาขาวิชาการสอนอิสลามศึกษาเกียรตินิยมอันดับหนึ่งอัลคิริยาตบิกซิมินอัตเตอร์บียอัลอิสลามียะอัลฮาซิลาตอัลมัรตบะชรัฟอัลอูละนางสาวอัฟนานเวมายินางสาวมาเรียมเชื้อชาตินางสาวฮูดากอแดนางสาวสุมัยยะมามะนางสาวนาริมานอดุลยศาสตร์นางสาวนุรุลอักมารอมะนางสาวนิรุตยีฮันนิเยนางสาวนินุริดาเวหะยีนางสาวนายมะเด็งนางสาวสุมัยยาวันเตนางสาวรักยะเจมะนางสาวอัสมะฮัยฮัมมัดนางสาวสกินะเวละนางสาวดาริซะเบอร์แนนางสาวนิอาสนะยีอาเซ
และนางสาวสนาเจหะหลักสูตรศึกษาศาสตร์บัณฑิตสาขาวิชาการสอนอิสลามศึกษาอัลฮาซิลาลาลามัตรบัชรัฟอัลธานียะนางสาวอามินะทิ้งน้ำรอบนางสาวตักวาดอละนางสาวอัสมาบิลละมุดนางสาวไอนาอาลีนางสาวนาเดียนิหลงนางสาวยรณะนุ่มอุ้ยนางสาวราอิมะทรงนางสาวฮับซะลาเตะนางสาวกาญจนีบูเกมนางสาวแวแยอีเฮงนางสาวอัสวาบูนำนางสาวฟิรดาวคูเตะนางสาวนุรุลอามานีอาเวนางสาวฟาตินสาและนางสาวอัสมะลัมบุดะนางสาวฟาตนะบากานางสาวนุริยะดอละนางสาวฮุสนาปูเตะนางสาวกิติยาเหมอีนางสาวชัชวานีมาทิงนางสาวสลวาตุลอมะนางสาวมัสอานิสันดาหามะนางสาวอานิสะเบราเฮงนางสาวนุริฮันสือรีนางสาวรักยะดือราเมนางสาวตริยะมานินางสาวสุรินามะเน่งนางสาวบุสรอดอละนางสาวรักยะยูนุนางสาวสาวียะอาเวนางสาวสลวาบอทอนางสาวนาเดียยาสาแลนางสาวมุมินัตมามะนางสาวฮารนาคะโดนางสาวอดิสาตุเดมและนางสาวกดิยะดานาหลักสูตรศึกษาศาสตร์บัณฑิตสาขาวิชาการสอนอิสลามศาบักยะตุลคิริยาตบิกิสมิลอัตรบิยะอัลอิสลามียะนางสาวคาริมาอาเวนางสาวจินดาศาสตร์สายนางสาวสาริฟะมีนคลานนางสาวซาลิฮะสามะนางสาวซัลมาตุหลีนางสาวสารินามะเละนางสาวโซเฟียสมุนางสาวยัสมีดุลลาเตนางสาวตวนสักยะตายงนางสาวตวนไอสอลอนินางสาวตะกวาอาเวนางสาวนัสรินมาดิยะนางสาวนาดาเจลงนางสาวนุริฮานอาลีนางสาวปฏิโมมะมิงนางสาวปริดาบินหมัดนางสาวฟาดิลากาซอนางสาวฟาริดะบินมีนนางสาวมาซิตะมามุนางสาวมาซิตะรอฮิงนางสาวมารินามาดิซูนางสาวมุนีรอโบนางสาวยัสมานีเมรอนางสาวยามิละมะเซงนางสาวรอฮิมะมะลีนางสาวราดะแลหมันนางสาวสักยะเจนินางสาวซาอุดะมียายะลงนางสาวสุไลคอคัชเวทนางสาวสาวนีมะโรนางสาวฮัสมัตสาและ
นางสาวอรวรรณจิตหมวดนางสาวอัสมาบินเจฮะนางสาวอัสมาเจละนางสาวอัสวานีตะเลบนางสาวอฟิฟะสามะอาลีนางสาวไอชะสกุลานางสาวไอซะสาและนางสาวฮับซะอิมัมมานนางสาวเซนะเจฮะและนางสาวฮัสมะมะนอหลักสูตรศึกษาศาสตร์บัณฑิตสาขาวิชาการสอนอิสลามศาเกียรตินิยมอันดับหนึ่งอัลคิริยุนบิคิสมิลอัตเบียอัลอิสลามียะอัลฮาซีนอัลมัตบัชรับอัลอูลานายนุมานบาฮิมนายมหามะสารณะและนายอิบรอฮิมเปาะและหลักสูตรศึกษาศาสตร์บัณฑิตสาขาวิชาการสอนอิสลามศึกษาเกียรตินิยมอันดับ2อัลฮาซิลูนอัลมัรตะบะชะรับอัสซาเนียนายลุกมานเจโซนายอามะอิรุฟานละหานนายนิอดินันนิเดฮะนายอิบรอฮิมเจอาเซนายสุรเชษฐ์เตปูยูนายอภันดีมูดนายอัสมันอาเวนายไซฟุดีนเยนาและนายมุฮัมมัดอัสวันอูมาหลักสูตรศึกษาศาสตร์บัณฑิตสาขาวิชาการสอนอิสลามศาบักียะตุลคิริจีนบิคซิมิลาเทอร์บียาอิสลามียะนายซอลาฮุดีนฮะยียูโซนายนาววีกาฮงนายบัสรียะยานายพิลันทรทองพิมลนายมหฟุตกูโนนายมารุตมาลูลีมนายลุกมานลาเตนายวันบายุรีคาเวงนายสมศักดิ์วังศิลป์และนายฮิลมีดาโอวัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮ์ขอเรียนเชิญดร.กอซาลีบินหมัดคณบดีคณะอิสลามศึกษาและนิติศาสตร์ร่วมเป็นสักขีพยานขอเรียนเชิญอาจารย์ดานิยาเจสนิรองคณบดีฝ่ายวิชาการและวิจัยคณะอิสลามศึกษาและนิติศาสตร์เบิกผู้สำเร็จการศึกษาเข้ารับการประสาทปริญญาบิสมิลลาฮิรเราะห์มานิรเราะฮีมالحمد لله الذي بنعمته تتم الصالحات والصلاة والسلام على من ختم الله به النبوات السلام عليكم ورحمة الله وبركاته หลักสูตรศิลปศาสตร์บัณฑิตสาขาวิชาชะรีอะห์เกียรตินิยมอันดับ2อัลกิรีจะห์บิกิสมิชะรีอะห์
อัลฮาซิลาอะลามารตะบะติชะรอฟิทานิยะนางสาวรอซิดามุกิมและสูตรศิลปศาสตร์บัณฑิตสาขาวิชาชะรีอะห์บากิยะตุลคิริญาตบิกิสมิชะรีอะห์นางสาวนันทนาสันลังนางสาวนูรไอนีดอลนางสาวนูริซาฮันยิปุติน้านสาวบุไรดาเจอาเวน้านสาวไมมุนะสาเลน้านสาวรอกิยออาเวน้านสาวรอฮานีสาเมน้านสาวสุลัดดาเบนสามัดน้านสาวอัลยะกุตงดรามะน้านสาวอิบติซามโพลิโนเนและนางสาวฮัมดาเจโดและสูตรศิลปศาสตร์บัณฑิตสาขาวิชาอุซูลุดดีนเกียรตินิยมอันดับหนึ่งอัลคิริยาตบิกิสมิอุซูลุดดีนอัลฮาซิลานอะลามะรตะบะติชะรอฟิลอูลานางสาวฟาดิลาห์เวมัยนางสาวรอกิยอฮ์ยินาเวนางสาวซูนิรอห์ดอลมิสลีติงติงนางสาวละอองดาวแซวือนางสาวฮิดายะห์บังโกสตานางสาวฮัมดียะห์อิเตนางสาวการ์มีสลาตาโซนางสาวปามาริยะมะดิโอนางสาวมูนิรอห์มะเกและนางสาวอาฟิฟะห์มะรอเมและสูตรศิลปศาสตร์บัณฑิตสาขาวิชาอุซูลุดดีนเกียรตินิยมอันดับ2อัลกิริญาตบิกิสมิอุซูลุดดีนอัลฮาซิลานอะลามะรตะบะติชะรอฟิทานิยะนางสาวลาติฟะห์สามะนางสาวอามีนอห์มีดิงนางสาวนูริดาคอลนางสาวสุไฮรอห์เบเนและนางสาวอาชิซะห์มะซงและสูตรศิลปศาสตร์บัณฑิตสาขาวิชาอุซูลุดดีนบากิยะตุลคิริญาตบิกิสมิอุซูลุดดีนนางสาวกามิลาห์บาโดนางสาวซาร์ห์มาดฮีมนางสาวสุมัยยะห์มามะยามุนนางสาวตอยิบะห์ซาเลห์นางสาวนูรไบนีมะแซนางสาวนูรมาดอลห์นางสาวนูรไอนีมะดงแซนางสาวนูริซันลูโบยาเซงนางสาวนิอาติยะนิออนางสาวฟาติมะตาเดอิงนางสาวมารีเอตอกนางสาวนูรไลลาซาเลนางสาวมุนิรอห์ลาเตนางสาวยูไบดะห์มามุนางสาวรุชดามาลีพันนางสาวรอกิยาห์วาเตนางสาวรอกิยอห์ยะดารอนางสาวรอฟิดะห์ลาเซนางสาวรัชนาทุ่งยอนางสาวสุรัญญาสิงคาระและนางสาวอามินอห์มะเด็งนางสาวฮุดาเววาเวนิและสูตรศิลปศาสตร์บัณฑิตสาขาวิชาอิสลามศึกษาเกียรตินิยมอันดับ2อัลกิริญาตบิกิสมิดดิรอซาตอัลอิสลามียะห์อัลฮาซิลาห์อะลาอัลฮาซิลาตอะลามะรตะบะติชะรอฟิทานิยะห์นางสาวกาญจนาแสงทองนางสาวกอนิตะห์เจเลงนางสาวอัฟฟาฟฟาตานีนางสาวซอฟิยะห์ดราโซ
และนางสาวซอลิฮะห์ดอลลอห์ละสูตรศิลปศาสตร์บัณฑิตสาขาวิชาอิสลามศึกษาบักิยะตุกิริยาตบิกิสมิดดิรอซาตอัลอิสลามียะนางสาวกามิลาฮามะนางสาวกูไอนีบาบาทีนางสาวกอมาริยะมะติยอนางสาวคอริยอลาเตนางสาวคอริยออาลีนางสาวจารวันเย่นขุนเฉานางสาวซอฟะโตโซนางสาวซอลิฮะโตเต็งนางสาวซานดียะอัมดุลลอฮ์นางสาวซานิรอห์ตาเฮนางสาวซาฟิยะสามะเยนางสาวซาฟาวตีฮะยีซาเลนางสาวซารานีมะฮัมมัดซะนางสาวซูฟียะยาการิยานางสาวซูไฮดาวาดูนางสาวซูไฮราสามะนางสาวนัทยาและตุมันนางสาวนาซิบะสามโมนางสาวนาซีฮะเจอารงนางสาวนาดียาสุนทรนางสาวนาดียาเจฮะนางสาวนาริมานอายะนางสาวนูรยานีกาเดนางสาวนูรอักมานยูนุนางสาวนูริสาตายาลานางสาวนูริยะดอกานางสาวนูริยะมหามะนางสาวนูรอคาเดนางสาวบุษรัตหมื่นระยานางสาวปฏิมาโปเตนางสาวปฏิมาโตเดนางสาวปฏิมาเมนางสาวปรินดาเจลุงนางสาวมาซิโตการีนางสาวมาซิโตจุกุยนางสาวมาดิฮะฮะนางสาวมัดดิยะฮะจิอารุงนางสาวยามิลามะมิงนางสาวยาริดาฮาโซนางสาวรอกิยอตอสาตูนางสาวรอกิยอสามเมนางสาวรอกิยออุเซงนางสาวรอซนีสมาเอนางสาวรออียะอาเวนางสาวรูไฮนีสเปอิงนางสาวลุตฟียะมหามะนางสาวซาริฮะอุมามงนางสาวซิตีกอดิจอดอลลอนางสาวสุริยตีโกยอินนางสาวสุไรดาตุกันหันนางสาวไวมะวันอิดนางสาวไอชะบินอาลีนางสาวอัสรินีสามะเอนางสาวอาดิลาดอลีนางสาวอัตรอฮ์ฮะยิลอนางสาวฮานานียะกุนางสาวฮายาตีมะเกนางสาวฮาลิมอห์ตะลุดิงและนางอัสมะมะซาหลักสูตรศิลปศาสตร์บัณฑิตสาขาวิชาชารีอะห์เกียรตินิยมอันดับหนึ่งอัลกิริจบิกิสมิชารีอะห์อัลฮาซิลอะลามัรตะบะติชะรัฟิลอูลานายซารอนิงอเวกจิลัตสูตรศิลปศาสตร์บัณฑิตสาขาวิชาชารีอะห์บักิยะตุลกิริจีนบิกิสมิชารีอะห์
นายซับรีตานิมะนายชัดกวีวะอายิตาน ายัสเซอร์หลงอาลีนายเดลอสุเนเดวอนายมุสตาฟาเวดอลอนายมุฮัมมัดอับดิงตามงนายรอมลีมูเซนายสารวุฒชูออนนายนายอรีปะแวนายอดุลฟัตห์สเมงนายอัสมานมอซะและนายเอกพลมานสตูลและสูตรศิลปศาสตร์บัณฑิตสาขาวิชาอุซูลุดดีนเกียรตินิยมอันดับ2อัลคิรีดบิกิสมีอุซูลิดดีนอัลฮาซิลอาลามรตบัติสซะรฟิสตานียะนายซักวานมูเซหลักสูตรศิลปศาสตร์บัณฑิตสาขาวิชาอุซูลุดดีนบากียะตุลคิรีจีนบิกิสมีอุซูลิดดีนนายซัลมานอาเวนายนัสรุดดีนซาเลห์นายอดุษลานบราฮิงนายอัสซารีมีดิงนายอะห์มัดซงนายอะห์มัดรุไซกีฮารุงและนายฮิลมีเมงหลักสูตรศิลปศาสตร์บัณฑิตสาขาวิชาอิสลามศึกษาเกียรตินิยมอันดับ2อัลคิรีจานบิกิสมิดิรอซาตอัลอิสลามียะอัลฮาซิลานอะลามาร์ตะบะติสซะรฟิสซานียะนายสุธิโชตใจสมุทรและนายบุคอรีนิลาหลักสูตรศิลปศาสตร์บัณฑิตสาขาวิชาอิสลามศึกษาบากียะตุลคิรีจีนบิกิสมิดิรอซาตอัลอิสลามียะนายซายูตีโซซาเอนายถัดชัยมนุรัตนายมะสนุงเจเตนายมะนาเซเวเดงนายมะสุดิงลาเตนายมุสตาฟาเบนลาเตนายวันนัสรุดดีนมะเซงนายสนันลีนายน้ำนายสารวุฒโตสะเลนายสุไลมินยูโซนายสุเฮมันมะเด็งนายอับดุลวาฮับเวฮาโลนายอะห์มัดอาดัมและนายอิลฮัมบิลลาเตวัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮ์เรียนท่านประธานในพิธีขออนุญาตพักงานพิธีการสักครู่ครับอัยยูฮัลฮัฟลุลกะรีมอัลอานนัสตะริฮูลิมุดดะติดะกออิก
ومن خلاله ومن خلال هذه الاستراحة نستمع إلى أنشودة الجامعة. جامعتي جنتي في الدنيا جنتي وفي الآخرة جنتي وقتي حياتي حياتي عبادتي وقتي حياتي حياتي عبادتي جامعتي جنتي في الدنيا جنتي وفي الآخرة جنتي وانتي حياتي حياتي عبادتي وانتي حياتي حياتي عبادتي الله الله ربي الله ربي لا أشرك شيئا بربي الله الله ربي الله ربي لا أشرك شيئا بربي لا أزني نفسي بأي شرك ربي وتقييم وقتي وحياتي لا أزني نفسي بأي شرك ربي وتنصير واجبي وعملي ها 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 عسى ربي يوفقني بأحسن أعمالي عسى ربي يوفقني بأحسن أعمالي لخدمتها نصر رحمة الله للعالمين إني أخاف ربي عذاب يوم عظيم على تفسير عملي في حياتي وجامعتي ها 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 أستغفر ربي الله المنازل دنيايا وآخرتي أنا الله توكلي ثواب الله أجري أنا الله توكلي ثواب الله أجري ها تقبل مني يا ربي لخدمتي لله في جامعتي تقبل مني يا ربي لا أنسى نصيبي في الدنيا قليل متاعي لكن الآخرة أبتغي مرضات ربي رجائي لكن الآخرة أبتغي مرضات ربي رجائي يا نفسي يا نفسي كلي واعملي وأجلسي واتق الله ربي وادخلي جنة ربي والحمد لله شكري والحمد لله شكري
Bangkitlah wahai saudaraku untuk mencipta sejarah. Jalan yang kau tempuh bukan mudah ke arah membina khairah ummah. Bangkitlah wahai saudaraku untuk mencipta sejarah. Jalan yang kau tempuh bukan mudah ke arah membina khairah ummah. Yakinlah wahai saudaraku, kemenangan kan menjelang. Walau tak kita hadapi masanya, tetaplah Al-Haq pasti menang. Tanam di hati, beri iman sejati, berpadu dengan jiwa Rabbani. Berilmu, berukhuwah, bersih hati, akhlak mulia, taat setia, jati diri. Sampaikan ajaran Allah Rasul tanpa kenal lelah jemu. Azammu bukan hanya mimpi, janji Allah kan pasti. Tanam di hati, beri iman sejati, berpadu dengan jiwa Rabbani. Berilmu, berukhuwah, bersih hati, akhlak mulia, taat setia, jati diri. Sampaikan ajaran Allah Rasul tanpa kenal lelah jemu. Azammu bukan hanya mimpi, janji Allah kan pasti. Bangkitlah wahai saudaraku untuk mencipta sejarah. Jalan yang kau tempuh bukan mudah ke arah membina khairah ummah, ke arah membina khairah ummah, ke arah membina khairah ummah. ลำดับต่อไปเป็นคำกล่าวแสดงความยินดีโดยพระท่านดร. อับดุลอาซิซ บิน อับดุลลอฮ์ อัล อามาร์ผู้แทนกระทรวงสาธารณสมบัติและกิจการศาสนาอิสลามซาอุดีอาระเบียและอุปนายกสภามหาวิทยาลัยฟาตานีอัลฟักรตุตาลียะคลิมะตุตัรฮีบมินฟะฎิลาติชีคอัลดอกเตอร์อับดุลอาซิซ บิน อับดุลลอฮ์ อัล อามาร์วะกีลวะซาเราะตุลออกาฟวะชูอูนอิสลามียะบิลมัลมัبالمملكة العربية السعودية الأسبق ونائب رئيس مجلس أمناء الجامعة فليتفضل مشكورا مأجورا بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه وسلمالسلام عليكم ورحمة الله وبركاته معالي الأستاذ الدكتور محمد نور رئيس مجلس أمناء جامعة فطاني فضيلة الشيخ الدكتور إسماعيل لطفي جافاكيا رئيس جامعة فطاني إخواني أعضاء هيئة التدريس والجامعة إخواني ضيوف هذا الحفل الذي نحتفل فيه بتخريج هذه الدفعة المباركة أبنائي الطلاب من الخريجين وغيرهم في هذه الجامعة الطيبة المباركة إنه ليوم نسعد فيه أن نشارك أبناءنا الطلاب في حفل تخرجهم بعد أن أمضوا سنوات في تحصيل العلم وهذه الجامعة المباركة التي تأسست
في جنوب تايلاند لخدمة الشعب في جنوب تايلاند تأسست لإعداد أجيال متعلمة وواعية ومدركة وهذا ما حصل أنك تجد أن خريجي هذه الجامعة يتصفون بالوسطية والاعتدال والاتزان وعدم التشدد وهذا ما نراه في خريجي هذه الجامعة كما أنه من الصفات الحميدة التي رأيناها في خريجين هذه الجامعة هي الناحية العلمية وهذه ما اتصفت به هذه الجامعة في بدايتها أنها قامت على أساس علمي قوي راعت أنها في جامعة ولذلك نجد أن مستوى الطالب مستوى المؤهل العلمي فبعد التخرج نجد الفائدة العظيمة لهؤلاء الأمر الثالث أن هؤلاء الطلاب بعد تخرجهم هم لبنة في بناء هذا المجتمع وأنا أقول هنا لبناء هذا المجتمع لأننا إذا أردنا أن نرفع من مستوى هذا المجتمع لابد أن نقصد التعليم فالتعليم هو الأداة الوحيدة في رفع مستوى هذا المجتمع الذي نعيشه في جنوب تايلاند التعليم هو كل شيء ولهذا نجد أن هذه الجامعة المباركة لها دور وسيكون لها إن شاء الله أكثر في بناء هذا المجتمع أنني في هذه المناسبة أزف التهنئة إلى معالي رئيس مجلس الأمناء وإلى رئيس الجامعة وإلى إخواني بتخريج هذه الدفعة الطيبة لقد شهدنا في العام الماضي حفل التخرج وفي هذا العام نشهد هذا الحفل الذي هو نراه عرسا لهؤلاء الطلاب فنرى في وجه كل واحد منهم السرور والبهجة والفرحة أنه قد تخرج ولكنني أقول لأبنائي الطلاب أولا إن وصيتي لهم هي تقوى الله سبحانه وتعالى وأنهم حينما تخرجوا لم هنا بدأت الحياة العلمية والعملية الحقيقية فما حصلوا عليه هو المفتاح إن الجامعة قد أعطتكم مفتاحا للحياة سواء كان للعلم أو للعمل فلا تقفون عندما أخذتم في الجامعة ولكن يجب أن يبدأ التحصيل في التخصص الذي التوسع في التخصص الذي أنتم تخرجتم منه وكذلك في غيره من العلوم لأن ما أخذتمه في الجامعة أكرره كان هو قاعدة للبناء العلمي لكم فوصيتي لأبناء الطلاب أن لا يتوقف تحصيلهم العلمي على الكتب التي تلقوها على أيدي مدرسيهم وعلى ما درسوه في هذه الجامعة كذلك أقول إن هذه مفتاح للحياة العملية فعلى كل طالب أن يعلم أنه لابد أن يكون أن يدرس وأن يكون هذا طريق للعمل بأن يبحث عن العمل المناسب وليس وهذه أؤكدها أنه قد يتخرج من العلوم الشرعية ويكون بارزا في العلوم الشرعية ويعمل عملا آخر نحن في تاريخنا إذا قرأنا سيرة السلف الصالح من العلماء كان منهم من يعمل في بيع كذا وفي صنعة كذا فليس بعيب المهم أنه يحمل هذا العلم ويحمل العمل فوصيتي لأبناء الطلاب هي العمل من اليوم لأنه لا يصح أن تبحث أو أن تقف عند مستوى معين في التدريس أو غير ذلك لأننا نريد من أبنائنا الطلاب أن يعلمون أن
ولهذا أن يعلمون أن ما تلقوه هو لابنائهم. ولهذا دائما نسمع التأكيد على قضية سوق العمل. نعم الجامعات تراعي سوق العمل، ولكن ليس سوق العمل هو الأساس في الحياة، لأن سوق العمل هو رغبتك وحياتك تعيشها. ممكن أن تدرس أي في أي تخصص وتعمل في أي تخصص آخر، وهذا موجود الآن في الغرب وفي الشرق. ليس له علاقة حينما تتخصص في علم أن تعمل فيه. فالإنسان لا يقف عند مستوى معين، ولكن الله سبحانه وتعالى قد منحه العقل ومنحه السمع ومنحه البصر، وهذه السمع والبصر والعقل منحها ليستخدمها في حياته العلمية والعملية. أنا أشكر إخواني المدرسين على ما بذلوا لأبنائنا الطلاب، وأشكر إدارة الجامعة، ونشكر كذلك إخواننا الضيوف الذين شاركونا هذه الفرحة. وأكرر تهنئتي لأبناء الطلاب في هذا العرس الذي نحن نحتفل في عرس كل واحد منهم الآن. أسأل الله تعالى لنا لهم التوفيق والسداد في الحياة الدنيا وفي الآخرة، وصلى الله وسلم على رسول الله. ขออนุญาตเรียนเชิญท่านประธานในพิธีพระท่านวันมูฮัมหมัดนอมัตาประสาทปริญญาเด็กแก่บัณฑิตเรียนเชิญผู้ช่วยศาสตราจารย์ดร.สมัยลุตฟีจับปากียาอธิการบดีมหาวิทยาลัยฟาตอนีเรียนเชิญผู้ช่วยศาสตราจารย์โสรัตอับดุลสตาคณบดีคณะศิลปศาสตร์และสังคมศาสตร์ร่วมเป็นสักขีพยานเรียนเชิญอาจารย์มูฮัมหมัดดารีแวโนรองคณบดีฝ่ายวิชาการและวิจัยคณะศิลปศาสตร์และสังคมศาสตร์เบิกผู้สำเร็จการศึกษาเข้ารับการประสาทปริญญาบิสมิลลาฮิรเราะห์มานิรเราะฮีมอัลฮัมดุลิลลาฮิลลซีบินิอามะติฮิตะติมุศอลิฮาตวัสศอลาตุวัสสะลามุอะลามันกอตมัลลอฮุบิฮินนุบูวาตอัสสะลามุอะลัยกุมวะเราะห์มะตุลลอฮิวะบะเราะกาตุฮหลักสูตรศิลปศาสตร์บัณฑิตสาขาวิชาภาษาอาหรับเกียรตินิยมอันดับ1 Bachelor of Art in Arabic Language First Class Honors นางสาวเจ๊ฟาติมะห์ แซอาลีนางสาวยาริยะกูนาและนางสาวนุรไอนีเจฮะหลักสูตรศิลปศาสตร์บัณฑิตสาขาวิชาภาษาอาหรับเกียรตินิยมอันดับ2 Bachelor of Art in Arabic Language Second Class Honors นางสาวอาบิดะห์อานอกาแซนางสาวมุมินะห์การิงและนางสาวกูยูมานะห์อีแตหลักสูตรศิลปศาสตร์บัณฑิตสาขาวิชาภาษาอาหรับBachelor of Art in Arabic Language นางสาวการิมะรอยิงนางสาวนุสรีหลงอาลีนางสาวนุรไอนีสะอะนางสาวนุรไอนียามานางสาวปัตตวาหมัดนุดนางสาวฟาติมอฮาเวนางสาวฟาเตนสาและนางสาวเมธินีพงพันธ์นางสาวสุกัยยะห์มัดอีนางสาวอาเซียมิสุธานและนางสาวอาดิลาศรีวันหลักสูตรรัฐประศาสนศาสตร์บัณฑิตเขียนนิยมอันดับ1 Bachelor of Public Administration First Class Honors นางสาวฟาริดะห์ซียะหลักสูตรรัฐประศาสนศาสตร์บัณฑิตเกียรตินิยมอันดับ2 Bachelor of Public Administration Second Class Honors นางสาวฮุสนาเจนะนางสาวฮายาตีมูซอ
และนางสาวยาริยะสามะหลักสูตรรัฐประศาสนศาสตร์บัณฑิต Bachelor of Public Administration นางสาวแก้วชาติพงศกุลนางสาวคอดิยะเวละนางสาวคอริยะเจ๊แมงนางสาวคอริยะเยนานางสาวจิราพรวันละเตะนางสาวสานิระมาเมนางสาวสารินาดอเลาะนางสาวสารินากุเตะนางสาวนรมีลาสารีนางสาวนุจิราเต็บสันนางสาวนุรฮาฟิดามามะนางสาวนูรุลฮุดาสายวารีนางสาวนูฮาเจเตนางสาวฟาติมอตุดูทรงนางสาวฟาติมอมาสะนางสาวมาริสามะยีดิงนางสาวมาริยอดอกอนางสาวมุสีมะรอแต่วานางสาวเยาวดีพันคำนางสาวรอมละบินมาเซงนางสาวอัสปามิรามะสาและนางสาวอันดิละวาเมงนางสาวอามิโนเจโมนางสาวไอซอยูโซนางสาวอาเอซอสาเมงนางสาวฮุสนากูโน